ކޮންތާކުތަ މަޑުކޮށްލަން؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين استجابوا لربهم وأقاموا الصلاة وأمرهم شورى بينهم، وأمرهم شورى بينهم ومما رزقناهم ينفقون. والذين إذا أصابهم البغي هم ينتصرون. وجزاء سيئة سيئة مثلها، فمن عفا وأصلح فأجره على الله، إنه لا يحب الظالمين. ولمن انتصر بعد ظلمه فأولئك ما عليهم من سبيل. إنما السبيل على الذين يظلمون الناس ويبغون في الأرض بغير الحق، أولئك لهم عذاب أليم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވާދެއްވީ ޝަވިޔަނި ފޭދޫ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު އީލާފް ބިން ޢަބްދުﷲ ރަޝީދު. ޖަލްސާ ހުށަހަޅާ މިދެނީ އަޅުގަނޑު އާމިނަތު ޝާހީން. މި ޖަލްސާއަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި ފޭދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ޚާއްޞަ ޖަލްސާ. އާދެ، ދެން މި ޖަލްސާގަ އޮންނާނީ ފޭދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު، އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ، ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ދެން މި ޖަލްސާގަ އޮންނާނީ ފޭދޫ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު، އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ފޭދޫގެ ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފޭދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލް ރައީސް، ކައުންސިލަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު ފޭދޫގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން މިތަނުގަ ބައެއް އެއްބަސްވުންތަކުގަ ސޮއިކޮށްފިން. އަދި ބައެއް މަސައްކަތްތައް ފެށިގެން މިދިޔައީ. އާދެ، މިއިން ކޮންމެ މަސައްކަތަކީ ވެސް މިރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ފައިދާތަކެއް ވެގެންދާނެ މުހިއްމު މަސައްކަތްތަކެއް. މިރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަކަށް ހެދުމަކީ ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޭނުންޖެހިފަވާ އަދި ރިޔާސީ އިންތިޚާބުގަ އެކަމަކަށް އަޅުގަނޑު ވައުދު ވެފައި އޮތް ކަމެއް. ޖުމްލަ 10 މަގު މިވަގުތަށް މި ހެދިގެން ދަނީ. މި މަގުތަކަކީ ހެދިގެން ދިޔުމުން ރައްޔިތުންނަށް ދުވަހުން ދުވަހަށް ތަހައްމަލު ކުރަމުންދާ ދަތިތަކަށް ވަރަށް ބޮޑު ފަސޭހަކަމެއް ލިއްބައިދޭނެ ކަންތައްތަކެއް. ހަމައެއާއެކީގަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ ސަބަބުން ވެސް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ރައްޔިތުންނަށް ލިބިގެންދާނެ، ކަންބޮޑުވުންތަކަށް ހައްލު އަންނާނެ. އާދެ، މީގެ އިތުރަށް ހުރި ކަންކަމަށް ބަލާއިރުގަ ވަރަށް ގިނަ މައްސަލަތައް ހައްލުކުރަން އެބަހުރި. މި ހުރިހާ ކަމެއްގަ އަދި ސޮއިކުރެވުނު ދެ މަޝްރޫޢުއާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ލިސްޓުގެ ހަމަ އެންމެ ކުރިއަށް ހަމަ ވަރަށް ޔަގީނުން ކަމާއެކީ އަޅުގަނޑަށް ދަންނަވަން އެނގޭ ރައްޔިތުންގެ އިޙްސާސްތައް އަޅުގަނޑަށް ހިއްސާ ކުރެއްވީމަ ސްކޫލްގެ މައްސަލަކަށް އޮތީ. ސްކޫލް މަޝްރޫޢު މިހާރު އެތައް ދުވަހެއް މިވަނީ. 2 އަހަރެއްހާ ދުވަސް ހަމަ ހައްލު ނުވެ މިއޮތީ. އަދި އެ ހުރީ ހަމަ އެ މަސައްކަތް ހުއްޓިފަ ހުރި ގޮތުގަ ކުރިއަކަށް ނުއެއްދޭ. އާދެ، މި މައްސަލަ އަޅުގަނޑު ހައްލު ކުރާނަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ދަތުރަށް ފަހު މި ދާއިމީ ހައްލެއް، މާނައަކީ ވަރަށް ބާރު ސްޕީޑުގަ ހަމަ އެކަށީގެން ވަރަކަށް މީހުންނާ ތަކެތި އަރުވައިގެން ވަރަށް ރަނގަޅަށް ގެންދެވޭ ގޮތް ހަމަޖައްސާނަން. މިހާރު މިދިޔަ ގޮތަކަށް މިކަމެއް ނުކުރެވޭނެ. މިނިސްޓްރީ ތެރެއިން މަސައްކަތް ކުރަމުން އެ ދިޔައީ އެ އޮންނަ އެގްރީމަންޓުގެ ތެރެއިން އެއަށް އާ ކޮށްގެން މުއްދަތު އިތުރުކޮށް މި ހުރިހާ ކަމެއް ކޮށްގެން އެކަން ކުރެވޭނެ ގޮތެއް ވޭތޯ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެ ސްޕީޑުގަ ނޫނިޔާ އެ ގޮތަށް އެކަން ގެންދަން ފުރުސަތު ދީގެނެއް އެ ލަސްމިނުގަ ގެންދަން. އެއީކީ އެއްގޮތަކަސް ރަނގަޅު ގޮތެއް ކަމަކަށް. ރަށުގެ ރައްޔިތުންނަށް އެންމެ މުހިންމީ މި ހުރިހާ މައްސަލައިގެ ތެރެއިން ވެސް ތައުލީމީ ދާއިރާއަށް މި ރަށަށް މި ގެންނަން ބޭނުންވާ އަންނަން ޖެހޭ ތަރައްގީ މި މަޝްރޫޢު ނިންމަދިނުން. އެކަން އަޅުގަނޑަށް މިހާރު ވަރަށް ސާފު. އެހެންވީމަ އަޅުގަނޑު ޔަގީންކަން ދެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެ އިސްކަމެއް ދީގެން މި ސޮއިކުރެވުނު ކަންކަމާ ދެން ހުރި ކަންކަމަށް ވުރެސް އިސްކަން ދީގެން ހަމަ މިކަން ކުރާނީ އަޅުގަނޑުމެން. އެ ޔަގީންކަން ދެން ތިބޭފުޅުންނަށް ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭ، ކުރިއަށް އޮތް ދުވަސްކޮޅެއްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކަން ތިބޭފުޅުންނަށް ފެންނަ ގޮތް ހަދާނަން. ސަރުކާރުން މިކަމަށް އެންމެ އިސްކަމެއް ދީގެން މި ސްކޫލްގެ މަލްޓިޕަލް ސޯލާ މި ކްލާސްރޫމްތަކުގެ މި މަޝްރޫޢު ވަރަށް ބާރު ސްޕީޑުގަ ދާގޮތް ހަދާދީ، އެކަން ކުރިއަށް ދާގޮތް އަޅުގަނޑު ހަދާދޭނަން. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ދެން ހިންގަވާ އެކަން ވާތަން ބަލަން، އަދި އެކަން އަވަހަށް ނިންމަން މަސައްކަތް ކުރަން. އެކަން އެގޮތަށް ގެންދާނަން. އާދެ، އޭގެ އިތުރަށް ދެން ހަމަ މި ދެންނެވި ގޮތަށް މި ސޮއި ކުރެވުނު މަޝްރޫއުތަކާ އަދި އިތުރު މަޝްރޫއުތައް އެބަހުރި ހަމަ ވަރަށް މުހިއްމު ކަންކަން. މިސާލަކަށް މޫދަށް އެރުމަށް ސަރަހައްދެއް ކަނޑައެޅުން ނޫނިއްޔާ ތަރައްގީ ކުރުން އޮތީ ހަމަ ކުރިން ވެސް ސޮއި ކުރެވިފަ. މި މައްސަލަޔާ، މި މަޝްރޫއާ ދެންމެ ސޮއި ކުރެވުނު ރަށްގިރުމުގެ ޝޯ ޕްރޮޓެކްޝަން މަޝްރޫއާ އަދި ބަނދަރުގެ ރެކްޓިފިކޭޝަން މަސައްކަތްތަކެއް ވެސް އެބަހުރި ކުރަން. ހުރިހާ ކަމެއް މަގުހެދުން، ހުރިހާ ކަމެއް މިއޮތީ އެމްޓީސީސީއާ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ. އެހެންވީމަ އެމްޓީސީސީގެ ތެރެއިން މި ތިން ހަތަރު ކަންތައް އެކު އެކީގަ ދާނެ ގޮތަކަށް މީގެ ތެރޭގަ ގުޅި ލާމެހޭ ކަންކަން އެބަހުރި، ބޮޑު ހިލަޔާ މިހެން ގޮސް ކަންކަމާ ގުޅޭ މައްސަލަތައް ދާނެ ގޮތް އަޅުގަނޑުމެން ތަރުތީބު ކުރާނަން. އިރާދަކުރެއްވިޔާ އެގޮތަށް މި ކަންކަން ގެންދެވޭނެ. އެހެންވީމަ މޫދަށް އެރޭ ސަރަހައްދުގެ މަޝްރޫއުވެސް ހަމަ ރައްޔިތުން އެދިވަޑައިގެންފަވާ ގޮތަށް ކުރިއަށް ގެންގޮސްދޭނަން. އަދި ރަށްގިރުމުގެ މަޝްރޫއުވެސް ހަމަ ދާނީ އެއާ ގުޅޭ ގޮތަށް. އަދި ބަނދަރުގަ ރެކްޓިފިކޭޝަން މަސައްކަތްތަކެއް އެބަހުރި. އެހެން އެކަންކަން ވެސް މިހާރު ވަނީ ސަރވޭ ކުރެވިފަ. އެހެންވީމަ މި ތިން ކަންތައް މި ދެންނެވި ގޮތަށް ހަމަ ހިނގާނެ. އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ކަނޑައަޅާފައި މުހިއްމު މަޝްރޫއުތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑުމެން މިއޮތީ ހިމަނާފަ ޒަމާނީ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އެޅުން. އެހެންވީމަ އެކަން މިއަންނަ އަހަރު ބަޖެޓު ފާސްވެގެން އަންނައިރުގަ އާ މަޝްރޫއެއް ގޮތުގަ ހިނގާނެ އެންމެ މުހިއްމު މަޝްރޫއަކަށް ވާނީ ޒަމާނީ ފެންވަރުގެ މިހާރު އަޅުގަނޑުމެން އަޅާ ކޮންސެޕްޓުގަ ހުރިހާ ފެސިލިޓީސް ހިމެނޭ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއު މިއަންނަ އަހަރު ކުރީކޮޅު މިރަށުގަ އަޅުގަނޑުމެން ފަށާދޭނަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މިއަހަރު ތެރޭގަ ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ހޭންޑްބޯލް ކޯޓެއް އެޅުމުގެ މަސައްކަތް ބަޔަކާ ހަވާލުކޮށް ފަށާދިނުމަށް. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ފައްޓަދޭނަން. ހަމަ އެއާއެކީގަ މިހާރު އޮތް ފުޓްސަލް ޕިޗުގެ ޕިޗު ޓާފް ބަދަލުކޮށްދިނުމުގެ މަސައްކަތްވެސް މިއަހަރު އަޅުގަނޑުމެން ބަޔަކާ ހަވާލުކޮށްދޭނަން. އެ ޓާފް ބަދަލުކުރުމުގެ މަސައްކަތް އަދި ފުޓުބޯޅަ ދަނޑުގެ މިހާރު ނިންމަން އެބަހުރި ބައެއް މަސައްކަތް. އޭގެ އިތުރަށް މިދެންނެވީ އެ ޓާފް ފިނިޝް ކުރުމަށް ކުރަން ހުރި މަސައްކަތުގެ އިތުރަށް ލައިޓު ޖެހުމާ ރޮސްޓްރަމް އެއް ހެދުމުގެ މަސައްކަތްވެސް މިއަހަރު އަޅުގަނޑުމެން ބަޔަކާ ހަވާލުކުރަން. އެހެންވީމަ މި މަސައްކަތްތައް މި ގޮތަށް ހިނގާނެ. އާދެ، އެއީ ކުޅިވަރުގެ ދާއިރާ ބަލާއިރުގަ އަޅުގަނޑު މިއަދު މި ބިންގާ އެޅި ފިޓްނަސް ސެންޓަރުގެ އިތުރަށް ހިނގާނެ ކަންކަން. ފިޓްނަސް ސެންޓަރު އެޅެން މިއޮތީ އެތާ ހުރި ޕަވަ ހައުސް ރީލޮކޭޓް ވެގެން. ޕަވަ ހައުސް ރީލޮކޭޝަނަށް ކޭބަލް އެޅުން މިހާރު ފެނަކައިން އޮތީ ފަށާފަ ނޫނިއްޔާ ހަމަޖެހިފަ ކުރިއަށްދާ. އެހެންވީމަ އެބޭފުޅުން ވަރަށް އަވަހަށް އެ ކަން ހަމަޖައްސާނެ. ހަމަޖެހުނީމަ އެތަން ރޫޅާލާފަ ފިޓްނަސް ސެންޓަރު މަސައްކަތް ފަށާނެ. އާދެ، އޭގެ އިތުރަށް ފުލުހުންގެ މަރުކަޒު އެޅުމަށް ކަނޑައަޅާފަ ހުރި އިމާރާތް، ކުރީގެ ސްކޫލަށް ބޭނުންކުރި ތަން، އެ ތަން އަޅުގަނޑުމެން މިހާރު މި އެމްޓީސީސީގެ ފަރާތުން އެތަން ސާފުކޮށް ހަދާފަ، ކްލިއަރކޮށް ހަދާފަ އެތަން ހަވާލު ކުރާނެ، ކައުންސިލަށް ހަވާލު ކުރީމަ. ފުލުހުންގެ މަރުކަޒުތައް އެޅުން މިއަހަރުސް އަދި ބައިވަރު ރަށްރަށުގަ ކުރަން އެބަ. އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އިތުރު 40އަކަށް ރަށުގެ މަޝްރޫއު އެބަ ސޮއިކުރަން. އޭގެ ތެރޭ މިރަށްވެސް ހިމެނޭނެ. އެ ތަނުގަ މި އިމާރާތް ގާއިމް ކުރުން އޮތީ. އެހެންވީމަ، މި ދެންނެވި ތަރުތީބުން އެ މަސައްކަތް ވެސް އޮތީ ރޭވިފަ. އާދެ، މި ކަންކަމުގެ އިތުރަށް ބަލާއިރުގަ ވެސް ހަމަ މުހިއްމު ގިނަ ކަންތައްތަކެއް އަދި ކުރިއަށް އެބަ. މިސާލަކަށް ސިއްހީ ދާއިރާއަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މިއަހަރު ތެރޭގަ 24 ގަޑިއިރު ޚިދުމަތް ދޭ ގޮތަށް މިރަށުގެ ސިއްހީ މަރުކަޒު ބަދަލު ކުރާނަން. އެކަމަށްޓަކާ ބޭނުންވާ ވަޒީފާތަކަށް މީހުން ނެގުމަށް ދޭންޖެހޭ ހުއްދަތައް ހަމަ ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ލިބިގެންދާނެ. އިއުލާން ކުރުމުގެ ފުރުސަތު އަދި އިއުލާން ވެސް ކުރެވިގެންދާނެ. އެކަމަށް ބޭނުންވާ ހިއުމަން ރިސޯސް، އެއީ ނަރުހުން އަދި ޑޮކްޓަރުން ކަމުގަ ވިޔަސް، އަދި އެހެން ހިދުމަތް، އެހެން ދާއިރާތަކުގެ ހިއުމަން ރިސޯސް ކަމުގަ ވިޔަސް، މިވަގުތަށް ބޭނުންވާ ވަޒީފާތައް. އަދި އޭގެ އިތުރަށް އިމާރާތަށް އިތުރު ކުރަންޖެހޭ ބައެއް އެބަހުރި، ކުރަންޖެހޭ ބައެއް މަސައްކަތްތައް، މެޑިކަލް ޚިދުމަތްތައް ދިނުމުގަ އިތުރު ކުރަންޖެހޭ. މިސާލަކަށް، އިތުރަށް ވޯޑު އެނދު ބޭނުންވޭ، އަދި އިތުރަށް އެބަ ބޭނުންވޭ މެޑިކަލް ޚިދުމަތްތައް ދިނުމުގަ ކޮންސަލްޓޭޝަން ރޫމްތަކާ މިހެން ހުންނަ ބައެއް ކަންކަމަށް ޖާގަ. އެހެންވީމަ، އިތުރަށް މި ބޭނުންވާ ޖާގަ އުފެއްދުމަށްޓަކާ ނޫނިއްޔާ އިތުރު ކުރުމަށްޓަކާ އިތުރު އެކްސްޓެންޝަން އިމާރާތެއް އެޅުން އެބަ. މި އަހަރު ހަމަ އަޅުގަނޑު އެބަ ހަވާލު ކުރަން ބަޔަކާ އެ މަސައްކަތް ވެސް. އެހެންވީމަ މިހާރުން މިހާރަށް އަޅުގަނޑު މިއުޅެނީ 24 ގަޑިއިރަށް ބަދަލު ކުރުމަށްޓަކާ ހިއުމަން ރިސޯސް އިތުރު ކުރުމުގެ ހުއްދަ ދޭން. އަދި ބަދަލުކޮށްދިނުން. ހަމަ އެއާއެކީގަ ޕެރަލަލީ އިމާރާތެއް އެޅުމަށް އެބަ ހަވާލުކުރަން. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވައުދުވެފަ ރިޔާސީ އިންތިޚާބުގެ ގޮތަށް މިރަށުގެ ސިއްހީ ހިދުމަތް އަޕްގްރޭޑްވެގެން ތަރައްގީވެގެން ދާތަން. އާދެ، މީ ހަމަ އަޅުގަނޑު ބައެއް ކަންކަން މި ފާހަގަކޮށްލީ. އޭގެ އިތުރަށްވެސް ހަމަ ކުރިއަށް އޮތްތާގަ އިތުރު މަޝްރޫއުތައް މިރަށުގަ އެބަހުރި ހަމަ ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެން ކައުންސިލް އިމާރާތް އެޅުން ވެސް ރާއްޖޭގެ 105 ރަށެއްގަ ކުރިއަށް ގެންދަން ނިންމާފަ ދެ ފަންޑެއްގެ ތެރެއިން މިއޮތީ. މިރަށުގަ މިއޮތީ ޗައިނާގެ ހިލޭ އެހީގަ އަޅާ ކައުންސިލް އިމާރާތެއް އެޅުން. 50 ރަށެއްގެ ތެރޭ މިރަށް ހިމެނިގެން އެބަދޭ. ދެން އެ މަޝްރޫއު އެބަ ހިނގާ، އަދި އަމަލީ ގޮތުން ބިންމަތީގަ ނުފެންނަނީ. އެކަމު އޭގެ ކުރިން ހިނގަންޖެހޭ ކަންކަން ހަމަ އެއްވެސް ކަހަލަ އިޝޫއެއް ނެތި ބަރާބަރަށް އެ ސްޓެޕް ބައި ސްޓެޕް އެބަ ކުރިއަށްދޭ. ދެން ގޮސް ވަރަށް އަވަހަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ފިޒިކަލީ ރަށްރަށުގަ މަޝްރޫއުތައް ފެށޭނެ. ދެން އޭގެ އިތުރަށްވެސް ހަމަ ކަންކަން އެބަހުރި. ހަމަ ބައިވަރު މަޝްރޫއުތައް ހުންނާނެ ކުރިއަށް އޮތްތާސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކޮށްލީ ހަމަ އެންމެ މުހިއްމު ކަންކަން. ރައްޔިތުންނާ ކައުންސިލް މުއައްސަސާތައް ރައްޔިތުން މި ހުރިހާ ބޭފުޅުންނާ އަޅުގަނޑު އެކި ގޮތްގޮތަށް މިއަދު މިތަނުގަ ބައްދަލުވެއްޖެ. ކުރިއަށް ނިމިގެން ދިޔަ ބައްދަލުވުމުގަސް ވަރަށް ތަފްސީލުކޮށް ކައުންސިލުން މުއައްސަސާތަކުން ވެސް ވަރަށް ގިނަ ކަންކަން ހިއްސާ ކުރެއްވި. އަދި އަޅުގަނޑާ މިތަނުން ހަމަ ވަރަށް ގިނަ ރައްޔިތުންނާ ބައްދަލުވެސްވި އެކި ކަންކަން ހިއްސާވެސް ކުރެއްވި. އެހެން މި ހުރިހާ ކަމެއްގެ އަލީގަ ހަމަ އެންމެ އިސްކަން ދޭންޖެހޭ ތަރުތީބަކުން މި ކަންކަން މި ދަންނަވާލީ. އެހެންވީމަ އެއްވަނައަށް ހަމަ ސްކޫލް، ދެން ހުރި ކަންކަން އޭގެ ފަހަތަށް މި އަންނަނީ. އެހެންވީމަ އެ ތަރުތީބުން ރައްޔިތުންގެ އިހްސާސްތަކާ ވިންދާ ގުޅޭ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ފޭދޫގެ މި ދެންނެވި ކަންކަން އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންގޮސްދޭނަން. އެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެން އޮންނާނީ ގައުމީ ސަލާމުން ޖަލްސާ ނިންމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެ ދެއްވުން އެދެން. އައްސަލާމް ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ